아 모르고 그려도 서로를 그리다 그거 좋아요? 하늘이 바라듯 된장이와 함께 포즈요? 신곡은 9월 4일 나옵니다 바라던 바다 폭차올래 달아오른 네 품에 난 좀 자유로운 숨을 쉬어 턱 끝까지 차오래 마음의 눈물이 나 비로소 내게 와줘서 미안해 긴장 호양이 야옹 야옹 뚱뚱뚱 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 신나게 춤추며 여름을 보내자 편지를 보내요 만약 내가 이 밤을 적어보 아멘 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 아멘